이거 정말 특별한 우산이네. 언니, 내가 갖다 줄게. 언니, 우산 가지고 왔어? 가져왔죠, 오늘은. 그래, 그대도 내꺼 가져? 쟤들이 미쳤나. 그래, 그대도 내꺼 가져왔어. 소중했던 우리 푸르던 너를 기억하며. 후회 없이 그림처럼 남아주기를. 나에게 넌 내 외롭던 지난 시간은 환하게 비춰준 빛살이 되고. 조금만 더 너의 하얀 소리에 빛나는 보석처럼 영원의 약속이 되어. 너에게 난 해줄 영노을처럼. 학교의 아름다운 추억이 되고. 소중했던 우리 푸르던 나를 기억하며. 우산이 있는데 왜 비를 그렇게 흠뻑 맞았죠? 이건 제 우산이 아니니까요. 돌려드리려고 왔어요. 매점에다 두고 가시잖아요. 우산이 있는데 비를 맞는 사람. 어디 저 하나뿐이에요. 가지마. 나에게 넌 초록의 슬픈 노래로. 내 작은 가슴 속에 이렇게 남아. 내 마음. 이제 다 알아버렸잖아. 너의 영혼 마울에 수많은 별이 들려. 영원토록 빛나고 싶어. 그래. 지혜가 비를 맞고 뛰어가는 모습이 되고. 학교의 아름다운 추억이 되고. 연극을 보던 날도. 난 지혜한테 선물을 주고 싶어서. 수경이 것까지 샀어. 그리고 우연히 내 편이라면. 지혜가 그 역서가 들어있는 선물을 고를 거라고 생각했어. 난 지금까지. 너하고 멀어질 것만 같아서. 좋아한다는 말을 하고 싶었지만. 할 수가 없었어. 그립처럼. 영nya. 불어질게요. 어색. 아. 아. 다음 영상에서 만나요.